버터플라이라는 곡인데요. 영화 국가대표의 OST곡으로 사용이 되기도 했습니다. 아마 여러분들께서 이 곡도 설명서 한 번쯤은 들어보셨을 텐데요. 제가 굉장히 좋아하는 노래이기도 한데 오늘은 제가 노래를 부르는 사람은 아니기 때문에 기타 연주로 연주곡으로 큰 곡을 한 걸 들려드리고 저는 이만 들려내보도록 하겠습니다. 러브홀릭스의 버터플라이라는 곡 바로 마지막 곡 전해드리도록 할게요. 잘 들어주세요. 러브홀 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 러브홀